황은 산굴이 길고 의하수는 지구를 하자 나 촛불을 터뜨리케고 잠든 부친 옆에 앉아 얼굴도 내보고 수줍도 많아 아버지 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 날굴 다니며 백며 지가 천이라고 아일루의 맞빌길로 와드니 내일부터 문 닮아도 동네 거리 눈친드로 지글며 여신들 아니 그리 그리 무신흠한 팔자가 되야 칠일정 부친 일고 그리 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 죽거리며 수궁으로 갈걸 수궁에서 황천가게 가면 말 들다줘야 황천길을 멀고 멀린 묶음으로 찾아오는 것 무신이 나를 위하여 내가 그 때 못 지루어간 그 다음 말은 못 지루어니를 올 때 입자야 신천이 이로드 동무가야 한참일이 잦던 얼째 천지가 사전이 없더 일으코 원촌계 명성에 꽂혀 달가오지마 기가 울면 날이 새고 날이 새면 나 죽는구나 나 죽지만 설잔하나 어차피 국산으로 우리 부친 어차피 도무죽잔 말이냐 이리 동무해며 모든 얼굴 나서니 반사서니 너에게 신천이 이로드 동무해며 야단을 얻는다 신수지 시민장아리 어차피 신생이 하리로 부친전을 하지가고 탄당을 사지간 어들어간다 군양제발 거우 동무 끌어온다 불선지어 명조사님 불쌍어 신청어 만조러 가지며 아부 아부 육소 태우라 보니 남주의 매진소가 일그녀 천령 향환윤이 야 탄탄 불 이 반경 호동 우들 이렇다 동무 다 다시 못 볼문 이러고 나 습댐 끌어보는 여주 바 정의 멋진 앞으로 나 가 보 이루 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 자 멀 이루 짜 이루 딸 태우라 그룹 이루 기다려 이루 ler 세 ste 정의